พวกสัตว์เดรัจฉานทั้งหลาย มีกินกับกามเท่านั้นหนึ่งเด้ ส่วนมนุษย์น่ะ กิน กาม เกียรติ นี่คือสิ่งที่ดิ้นรนแสวงหา ลาภยศสรรเสริญนั่นแหละก็คือเกียรติ ความมีชื่อเสียงนั่นก็คือเกียรติ จั่งว่าสัตว์เดรัจฉานมันทุกข์บ่หลายดอก คนที่บ่มีธรรมเป็นเครื่องแยกแยะตัวเอง คือคนที่บ่มีธรรมมาเป็นเครื่องวัดตัวเอง ก็บ่ต่างกันเด้กับสัตว์เดรัจฉาน อาจจะเลวกว่าเดรัจฉานก็ได้ นั่นแหละ จั่งว่ามันก็หากินแค่อิ่ม แล้วมันก็พอ แล้วก็สืบพันธุ์ไป ซ่ำมันตาย แต่ว่ามนุษย์บ่เป็นแบบนั้น กามราคะ ความยินดีพอใจในรูปร่างลักษณะท่าทางของบุคคลสัตว์สิ่งของที่ดิ้นรนขวนขวายหามา ในรสชาติต่างๆ ที่ดิ้นรนขวนขวายหามา กลิ่น เสียง เสียงนี่บ่แม่นแค่ว่าเสียงที่ไพเราะเพราะพริ้งเด้ เสียงที่ทำให้ตัวเองมีชื่อเสียงกระจรกระจายไปไกลนะ แล้วจั่งว่ารูป รส กลิ่น เสียง แล้วก็คำว่าสัมผัสนี่คือเอาเฉพาะที่กูพอใจ นิ่มนวลอย่างเดียว แข็งกระด้างเสียดแทงบ่เอา ซึ่งบ่แม่นของที่ทุกคนปรารถนาอยู่แล้วก็จริง อันนั้นเรียกว่าสัตว์เดรัจฉานมันก็กินกับกาม ซ่ำตาย ส่วนมนุษย์กิน กาม เกียรติ เลยเฮ็ดให้เข่นฆ่า ทำร้ายซึ่งกันและกัน แต่สิ่งทั้งหลายที่กระทำไปนี่ครับ บ่ตกไปไสเด้ อยู่ในอารมณ์ความรู้สึกนั่นแหละ ที่เพิ่นว่าสั่งสมไว้ในจิต สั่งสมไว้ในนี่ บ่หายไปไหน แต่สิเปรียบเทียบให้เห็นง่ายๆ คือเฮามีความยินดีพอใจในรูปลักษณะท่าทางของคนนั่นแหละ ตาเฮาเห็นปั๊บ พอใจเลย นั่น พอใจในรูปลักษณะท่าทาง เรียกว่ากามราคะ ความยินดีพอใจ ถ้าบ่พอใจเห็นปั๊บก็บ่พอใจโลด นั่นแหละ มันเร็วๆ ไอ้นี่ คือมันคือเป็นสูตรสำเร็จไปเลยนี่แหละ เห็นปั๊บมักปั๊บ เห็นปั๊บบ่มักปั๊บโลด เป็นตาซังโลด ก็มี จั่งว่าทั้งเบิดนี่ พวกเฮาตกอยู่ใต้อำนาจกามราคะ เมื่อมีกามราคะ กามะแปลว่าความยินดีพอใจเด้ ราคะน่ะคือรูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึก สัมผัส นะ นี่ มันเลยเดรัจฉานไปแล้ว มันมีเกียรติยศเข้ามาประดับประดาพร้อม เป็นจั่งซั้น เฮาตกอยู่ใต้อำนาจกามราคะเหมือนกันครับ สตรีผู้หญิงก็มีความยินดีพอใจในผู้ชาย ผู้ชายก็มีความยินดีพอใจในผู้หญิง นี่จุดเริ่มต้นมัน เห็นบ่ ความยินดีพอใจในรูปลักษณะท่าทางก่อน เห็นบ่ ในรูปแล้วก็ต่อมาได้สัมผัสกันแล้วก็ในรส ในกลิ่น ในเสียง จั่งซั้น เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิดทั้งหลาย ในอัน เรียกว่าโอวาทก่อนปรินิพพานที่พระพุทธเจ้าเพิ่นเว้าดูก่อนภิกษุทั้งหลาย กามราคะนั่นแหละ สิเป็นเครื่องผูกสัตว์ทั้งหลาย ให้เวียนว่ายตายเกิด หาที่สุดที่ประมาณไม่ได้ เพราะกามราคะ เราตถาคตได้เห็นกามราคะตัวนี้ เพียงแค่รูปแห่งสตรีทั้งหลายได้เกิดขึ้น เราตถาคตไม่ดำริต่อ แปลว่าบ่คิดต่อเด้ ไม่ดำริต่อ นี่เพิ่นเห็นปั๊บ เพิ่นสิบ่ดำริต่อ คือบ่คิดต่อเลย เพราะว่าเพิ่นฮู้แล้ว นี่แหละ นายช่างผู้สร้างเรือน ก็คือกามราคะตัวนี้ เพิ่นถึงว่า พอรูปแห่งสตรีได้ปรากฏขึ้นแก่เราตถาคต เราจึงไม่ดำริต่อ หยุดกึกเลย คือเห็นซื่อๆ ถ้าดำริต่อคือคิดต่อแม่นบ่ คือคิดต่อ งามกับขี้ร้าย คือพอใจกับไม่พอใจสิบังเกิดเลย ถ้ามีพอใจและไม่พอใจนั่นแหละ อารมณ์ความรู้สึกได้เกิดขึ้นแล้ว ภพได้เกิดขึ้นแล้ว ถ้าเฮาเห็นปั๊บ เฮาบ่ต้องคิดได้บ่ นี่ ว่าเฮาจับเอาเทคนิคของเพิ่นนะ จับเอาอีหยังที่ว่ามันเฮ็ดให้เฮาบ่ต้องปฏิบัติยาก บ่ต้องลำบาก บ่ต้องเฮ็ดยาก บ่ต้องลำบาก ฉะนั้นเฮาจึงหาเครื่องอยู่เฉพาะเฮาเอง ถ้าเห็น มันก็เห็นให้มันเห็นซื่อๆโลด แต่ว่าเฮาอยู่ในลมหายใจมั่ง อยู่กับจุดอุณาโลมของเฮาเองมั่ง นี่ จึงบอกว่าเราจึงไม่ดำริต่อ นั่นแหละ นะ แม้นได้ยินก็เหมือนกัน เสียงใดสิบาดใจบุรุษเท่ากับเสียงสตรี เสียงใดจะบาดใจเท่ากับเสียงแห่งบุรุษของสตรีเหมือนกัน จุดเริ่มต้น แต่เฮาฮู้จักจุดเริ่มต้นมัน เฮาก็ดับตรงเหตุมันโลด เริ่มต้นที่เหตุ จั่งเฮาไปจับเอาเทคนิคของเพิ่นมาใช้สำหรับพวกเฮาเอง เมื่อเราตถาคตเห็นรูปแห่งสตรี แต่โดยความสวยงามมันมีอยู่ เป็นเหมือนกับสูตรสำเร็จ เห็นปุ๊บรู้ว่าสวยงาม อิหยังบอกว่าสวยงาม สัญญา แบบนี้คืองาม แบบนี้คือขี้ร้าย นั่นแหละ แต่ว่าถ้าดำริต่อ เข้าใจบ่ ความยินดีพอใจกับความไม่ยินดีพอใจจะเกิดขึ้นทันที อารมณ์ได้เกิดขึ้นแล้ว ภพได้เกิดขึ้นแล้ว เห็นมันฮู้จักโลดดอก ว่าคนงามกับคนขี้ร้าย นี่ ได้ยินเสียงมันก็ฮู้โลดดอกว่าเสียงหญิงหรือเสียงชาย แต่ว่าเราไม่ดำริต่อ นั่น นี่แหละ ดักเอาหม่องนี้โลดเฮา บ่ต้องปฏิบัติอิหยังให้มันมากมายดอก เครื่องอยู่ของเฮามีอยู่แล้ว เฮาฝึกอยู่แล้ว พอแต่เห็นปั๊บ หยุด กลับเข้ามาหาลมหายใจปั๊บโลด ตามธรรมดาเฮาเห็นสิ่งต่างๆ ทั่วไป ที่บ่แม่นเครื่องเร้า เครื่องปลุกเร้าใจในอารมณ์ทั้งหลาย คือเฮาเห็นต้นไม้ เห็นภูเขา เฮาเห็นก้อนหินก้อนดินสารพัด แม้กระทั่งสัตว์เดรัจฉาน พวกมดพวกแมงต่างๆ เฮาบ่คิดต่อในเรื่องอื่นๆ มาก ไม่ใช่เครื่องเร้าใจเหมือนบุรุษและสตรีเด้ แต่ว่าถ้าเป็นบุรุษและสตรีนี่เป็นเครื่องเร้าใจ นั่น ความเคยชินของมัน เฮาคิดตามความเป็นจริงที่เฮาเห็นโลด เฮาย่างไปตามป่าเนี่ย ใบไม้อันนั้นอันนี้ ใบไม้ ต้นไม้ ต้นนั่น ต้นนี้ บางต้นเฮาก็ฮู้จักชื่อ บางต้นเฮาก็บ่ฮู้จักชื่อ แต่ว่าบ่เป็นเครื่องเร้าใจ เข้าใจบ่ล่ะ ก้อนหินก้อนนั่นก้อนนี้ แต่ก็ไม่เป็นเครื่องเร้าใจ ไม่ใช่เครื่องดึงดูดใจ นั่นแหละจั่งว่าตัวเฮาเองก็สังเกตตัวเองโลด บ่เร้าใจ บ่ดึงดูดใจ บ่มีความดิ้นรนขวนขวายเพื่อที่จะให้ได้มา เหมือนผู้ชายก็คือสตรี ผู้หญิงก็คือผู้ชายนั่นเอง จักเป็นเครื่องเร้าใจดึงดูดใจ ทำให้เร่าร้อนและกระวนกระวาย ทั้งที่รูปร่างจะขี้เหร่หรือสวยก็ช่าง เนี่ย ถ้าสวย ถ้างาม เนี่ย เร้าใจแล้ว ดิ้นรนขวนขวายแล้ว คิดนึกปรุงแต่งไปในความอยากสัมผัส เห็นบ่ล่ะ กระทบสัมผัส รู้สึก อยากได้รสแห่งกาม อยากได้เสียงแห่งกามโลด รูป รส กลิ่น เสียง สัมผัส กระทบโลด นั่นแหละ ถ้าเพียงเฮาสักแต่ว่าเด้ เมื่อเราตถาคตเห็นรูปบุรุษแห่งสตรีอันสวยงาม เพิ่นรู้อยู่ได้ว่าสวยงาม ตถาคตก็ไม่ดำริต่อ จบเลย ถ้าบ่คิดต่อ นี่มันจบอยู่หม่องนี้ เพราะใจเป็นใหญ่ ใจเป็นประธาน ทุกอย่างรวมที่ใจ ที่จิตก็ว่า ที่ใจก็ว่า นะ สำคัญที่ตรงความคิดนี่ ปรุงแต่ง ความคิดนึกปรุงแต่ง มันปรุงแต่งไปในทางที่พอใจกับบ่พอใจนั่นแหละ ทั้งที่พอใจและไม่พอใจ อารมณ์ความรู้สึกได้เกิดขึ้นแล้วนี่ ภพได้เกิดขึ้นแล้ว นั่นแหละ เพิ่นจั่งว่า ดูก่อน นายช่างผู้สร้างเรือน เราได้พบตัวท่านแล้วนี่ เราได้หักยอดเรือนแล้วด้วยเข่า คือบ่คิดนั่นเอง ให้ทุกคนอยู่ในลมหายใจโลด ให้มันเกิดความเคยชิน บ่อยมากชิน เมื่อบ่อยมากชิน คำว่าละนั่น มันจำเป็นต้องละ มันละของมันเอง คำว่าตัด คำว่าบรรลุอิหยังก็แล้วแต่เถอะ อยู่ในความสงบ สงบคือบ่คิด แล้วเฮาฟังมามากแล้ว พระปัญญาต่างๆ ความรอบรู้ ความแตกฉาน ความรู้ตามความเป็นจริง ในสิ่งทั้งหลายทั้งปวง และสังขารก็คือสิ่งทั้งหลายทั้งปวง บ่ว่านอก บ่ว่าใน นอกคือบุคคล สัตว์ สิ่งของ ต้นไม้ ภูเขา ดิน ฟ้า อากาศ กระทบ สัมผัส รู้สึก ในคือความคิดนึก คือสัญญาเฮานี่เอง สิ่งที่เฮาสะสมเอามาไว้นานนับอสงไขยนี่แหละ เฮาบ่คิดต่อ เหมือนกันกับผู้ที่ทำสมาธิ เมื่อจิตสงบดีแล้ว จิตตั้งมั่นดีแล้ว ภาพแห่งสัญญา รูปภาพแห่งสัญญาเกิดผุดขึ้น ผุดขึ้น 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 ถ้าเฮาบ่คิดนึกปรุงแต่งต่อ ก็บ่มีหยังเกิดขึ้นได้ เสียงผุดขึ้น ผุดขึ้น บ่คิดนึกเหมือนกัน จึงบอกว่ารูป รส กลิ่น เสียง อันเป็นภายใน ที่มันดองอยู่ในขันธสันดาน เรียกว่าสัญญานั่นแหละ ความจำได้หมายรู้ต่างๆ มันผุด ผุด ผุด ถ้าเฮาบ่คิด ก็บ่มีหยังเกิดขึ้นได้นี่เอง จั่งว่าให้ทุกคนอยู่ในความสงบเถอะ แล้วความต่างๆ สิเกิดขึ้นดอก เหมือนกับเฮานั่น แต่กี้เฮาไหลไปกับน้ำ ไหลไปกับน้ำ มีความสนุกสนานเพลิดเพลินไปกับน้ำไหล แต่ถ้าเฮาขึ้นจากฝั่งแล้ว เฮาสิเห็นดอก สิ่งทั้งหลายทั้งปวงทั้งหลายแล้ว มันก็ไหลไปเรื่อย ไหลไปเรื่อย บ่แม่นแช่อยู่เรื่องเดียวเด้ บ่แม่นแช่อยู่เรื่องเดียว อย่างเดียว เดี๋ยวก็พัดเศษไม้ เดี๋ยวก็พัดขี้หยักไย่หยักเยื่อต่างๆ หลายสารพัด แต่เฮาบ่ไหลไปนำมัน เฮายืนเบิ่งอยู่ตรงกลาง ยืนเบิ่งแค่เป็นเครื่องผ่านตานะ ลักษณะนั้น นี่ก็เหมือนกัน เวลามันผุดขึ้น เวลาจิตสงบมันนิ่งดีแล้วนะ หลายอย่างผุดขึ้นมาเยอะแยะ หลายอัน ทั้งที่เป็นเรื่องอดีต เฮาบ่ได้คิดเด้ แต่ว่ามันคิดขึ้นมาเอาเอง มันผุดขึ้นมาเอาเอง อยู่ในความสงบ เดี๋ยวก็เรื่องนั้นผุด เป็นรูปภาพพร้อม เป็นเสียง เป็นเว้า เป็นหยังพร้อมเบิดทุกอย่างเลย บางทีก็มาแต่ภาพ บางทีก็มาแต่เสียง บางทีก็มาแต่กลิ่นนะ มันสิมาลักษณะนี้ บางทีมาครบสูตรเลย รูป รส กลิ่น เสียงเกิดขึ้นมาเลย เกิดขึ้นมาเนี่ย แต่เฮานิ่งอยู่ เฮาบ่คิดนึกปรุงแต่งต่อ มันก็จบละ มันดับแล้วเด้ นั่นแหละหยุดคิด ความคิดน่ะก็คิดของมันไปต่างหาก ตัวผู้รู้ก็รู้อยู่ของมันต่างหาก รู้ แต่ว่าสติก็ว่า จิตตั้งมั่นก็ว่า นั่นแหละจั่งว่าให้แต่ละคนพยายามอย่าหนีออกจากกายแห่งตน ลมหายใจก็คือกายแห่งตน เป็นกายในกายอันหนึ่ง อย่าหนีออกจากความรู้สึก ความรู้สึกก็บ่มีรูปร่างตัวตนดอกเบย เป็นความรู้สึก หมายถึงความรู้สึกอันเป็นอุเบกขา หมายถึงเอาอาการปีติปราโมทย์ที่มันเกิดนี่แหละ ที่พวกเฮากำหนดมันขึ้นมาอันหนึ่ง ให้เป็นเครื่องอยู่ เป็นฐาน เป็นเครื่องอยู่ ฐานที่ตั้งแห่งจิตนั่นแหละ ฐานที่ตั้งแห่งผู้รู้ก็ว่า ฐานที่ตั้งแห่งความรู้สึกก็ว่า ถ้าบ่ออกจากความรู้สึกในกายนี่สิไปไส ออกนี่หมายถึงคิดออก เวลาตาเห็นปุ๊บ ไปคิดออกไปแล้วนี่ ความรู้สึกตัวนี้ก็หายไปแล้ว ไปมีความรู้สึกอยู่กับวัตถุที่เฮาคิดถึง คือคนผู้นั้น สัตว์นั่น รถนั่น เงินนั่น เรื่องราวต่างๆ นั่นๆ ที่ได้ยินเสียงเขาเว้ากันนำนั่นนี่ หึ เขาเว้าหยังวะ นั่น ไปแล้ว นั่นแหละจั่งว่าพยายามเฮ็ดจิตให้ตั้งมั่นอยู่เถอะ เกิดแก่มีกำลังมากแล้ว ความคิดก็พุ่ง พุ่ง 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 แต่ว่าเฮาบ่ไหลไปกับมัน อารมณ์ความรู้สึกก็พบดับ นิพพานมันบ่ได้มีเป็น แต่กี้เฮาคิดว่ามันยาก เฮาคิดว่ามันไกล เฮาคิดว่ามันต้องเป็นแบบนั้นแบบนี้ ที่ไหนได้ มันบ่เป็นเลย มันบ่เป็นอิหยังเสียเลยนั่นแหละ เอา ขอ